ఈరోజు నేను ప్రెస్టేజ్ GMTC03L మోడల్ గ్యాస్ స్టవ్ని అన్బాక్స్ చేయబోతున్నాను. ఇది నేను ఫ్లిప్కార్ట్లో ఆర్డర్ చేశాను. దీన్ని 9 days డెలివరీ అని చూపించారు, బట్ నాకు 4 daysలో వచ్చేసింది. ప్యాకేజ్ అయితే చాలా బాగుంది, నాకైతే ఎక్కడ డ్యామేజ్ కనిపించలేదు. లోపల ఎలా ఉందో ఓపెన్ చేసి చూద్దాం. లోపల గ్యాస్ స్టవ్ది ఇంకొక బాక్స్ ఉంది. ఈ బాక్స్ సైడ్లో దీని స్పెసిఫికేషన్ హైలైట్స్ అన్నీ ఉన్నాయి. దీన్ని మనం వీడియోలో డీటెయిల్గా తర్వాత చెప్పుకుందాం. ఇది గ్యాస్ మోడల్ 3 burner గ్యాస్ స్టవ్. ఓపెన్ ఈ బాక్స్లో నాకు యూజర్ మాన్యువల్ అండ్ స్టవ్ మాత్రమే వచ్చాయి. వారంటీకి సంబంధించిన ఇన్వాయిస్ బిల్ మనకి మెయిల్కి వస్తుంది. అండ్ ఈ బర్నర్స్ ఉన్నాయి కదా, దీన్ని థర్మాకోల్తో బాగా ప్రొటెక్ట్ చేశారు. అండ్ ఆ బర్నర్స్ని కూడా టై చేశారు సైడ్కి. ఇది దీని ఓవరాల్ లుక్ అయితే నాకు చాలా బాగా నచ్చింది. ఇది గ్లాస్ టాప్తో వచ్చి కింద బ్లాక్ ఫినిష్ కనిపిస్తుంది. యాక్చువల్గా గ్లాస్ బ్లాక్ కలర్ కాదు, కింద బ్లాక్ లేయర్ ఒకటి వేసింది. ఇక్కడ ఒక ప్రెస్టేజ్ లోగో అండ్ గ్లాస్ గురించి ఉంది. ఇది చాలా టఫ్ గ్లాస్ అండ్ షటర్ ప్రూఫ్. రైట్ సైడ్లో కొన్ని ప్రికాషన్స్ ఉన్నాయి. ఇది గ్లాస్ టాప్ కాబట్టి ఈ ప్రికాషన్స్ ఫాలో అయితే బెటర్, లేకుంటే గ్లాస్ డ్యామేజ్ అయ్యే ఛాన్సెస్ ఉన్నాయి. ఈ గ్యాస్ స్టవ్ వెయిట్ చూసుకుంటే చాలా హెవీగా ఉంది. ఆల్మోస్ట్ ఒక 9 kgs ఉండొచ్చు. వేరే బ్రాండ్స్తో కంపేర్ చేసుకుంటే ప్రెస్టేజ్ లిటిల్ బిట్ కొంచెం హెవీగానే ఉంది, ఎందుకంటే దీని గ్లాస్ చాలా సాలిడ్గా ఉంది. అలాగే చుట్టూరు ఉన్న మెటల్ కూడా కొంచెం సాలిడ్గా ఉన్నాయి కాబట్టి కొంచెం హెవీగానే ఉంది. చూడండి, దీని గ్లాస్ చాలా థిక్గా, ఆల్మోస్ట్ ఒక 8 millimeters థిక్నెస్ ఉంది. దీని ఎడ్జెస్ కూడా ఇలా రౌండెడ్గా వచ్చాయి. దీనివల్ల మనకి కట్ అయ్యే ఛాన్సెస్ తక్కువ. అండ్ దీని బాడీ మెటల్ వచ్చేసి స్టెయిన్లెస్ స్టీల్తో ఉంది. అండ్ పైన ఇలా బ్లాక్ పౌడర్ ఫినిష్ ఉంది, ఒక మ్యాటి ఫినిష్ లాగా. లుక్ చాలా బాగుంది. మనకి 3 manual ఇగ్నిషన్ నాబ్స్ వచ్చాయి. ఇది ఆటోమేటిక్ ఇగ్నిషన్ కాదు, మాన్యువల్ ఇగ్నిషన్. అంటే మనం లైటర్తోనే ఆన్ చేసుకోవాలి. వీటి క్వాలిటీ అయితే చాలా బాగుంది, చాలా టైట్గా ఉన్నాయి. ఈ రెడ్ బటన్ వల్ల మనకి యూజ్ ఏం లేదు, జస్ట్ లుక్ కోసం ఉందంతే. దీని గ్యాస్ ఇన్లెట్ బ్యాక్ సైడ్ ఇచ్చేసారు. ఇది 360 degrees రొటేటబుల్ అండ్ క్వాలిటీ కూడా చాలా బాగుంది. చూడండి, ఇలా 360 degrees రొటేట్ చేసుకోవచ్చు. ఇంత ముందర గ్యాస్ స్టవ్స్ అన్నిటికీ సైడ్ ఇచ్చేవాళ్ళు. దానివల్ల ఏమయ్యేదంటే పైప్ బెండ్ అవటం లేదా బ్రేక్ అవటం జరుగుతుంది. ఇది 360 degrees రొటేటబుల్ కాబట్టి, వెనక నుంచి పెట్టడమే కాబట్టి పైప్ బ్రేక్ అయ్యే ఛాన్సెస్ తక్కువ ఉంటాయి. దీంట్లో 3 burners ఉన్నాయి. ఒక స్మాల్ బర్నర్, 2 big burners అన్నారు, కానీ అవి జంబో బర్నర్స్ ఏం కాదు. 2 medium size burners, అలాగే ఒక స్మాల్ బర్నర్ వస్తుంది. ఈ బర్నర్స్ అన్నీ బ్రాస్తో ఇచ్చారు. ఇంత ముందర అన్నిటికీ అల్యూమినియం వచ్చాయి, ఇప్పుడు మ్యాక్సిమం అల్యూమినియం ఎక్కడ కనిపించట్లేదు. ఒకందుకు మంచిదే, బర్నర్ క్వాలిటీ బ్రాస్ అయితేనే బెటర్. ఈ ప్యాన్ సపోర్ట్ ఉంది కదా, ఈ ప్యాన్ సపోర్ట్ వచ్చేసి స్టెయిన్లెస్ స్టీల్తో, అలాగే ఇలా మ్యాటి ఫినిష్తో ఇచ్చారు బ్లాక్ కలర్లో. చాలా హెవీగా ఉంది, కొంచెం బాగా మంచి క్వాలిటీగా కూడా ఉంది. అండ్ ఈ స్పిల్ ట్రే అయితే రిమూవబుల్ కాదు. ఇక్కడ బ్లాక్ కలర్ ప్లాస్టిక్ ఉంది కదా, ఇది ప్లాస్టిక్ అయితే రిమూవ్ చేసి వాష్ చేసుకోవచ్చు.
కానీ స్పిల్ ట్రే మటుకి రిమూవ్ చేసుకోవాలంటే ఇక్కడ ఉన్న స్క్రూస్ని ఓపెన్ చేసి చూసుకోవాలి. ఇది ఒక రకంగా డిసడ్వాంటేజే, ఎందుకంటే క్లీన్ చేసుకోవాలంటే ఇలా స్క్రూస్ అన్నీ తీసి క్లీన్ చేసుకోవాలి. ఇప్పుడు దీన్ని మెజర్ చేసి చూద్దాం. దీని లెంత్ అయితే ఆల్మోస్ట్ ఒక 69 సెంటీమీటర్స్ ఉంది. అండ్ విడ్త్ వచ్చేసి 34 సెంటీమీటర్స్ ఉంది. అండ్ బర్నర్స్ మధ్య డిస్టెన్స్ వచ్చి 6 సెంటీమీటర్స్ ఉంది. లెఫ్ట్ సైడ్ అండ్ రైట్ సైడ్ బోత్ సైడ్స్ 6 సెంటీమీటర్సే ఉంది. దీని స్టాండ్ హైట్ వచ్చేసి 3 సెంటీమీటర్స్ ఉంది. అండ్ కింద చూడొచ్చు కదా, ఇలా హ్యాండ్ కూడా పట్టదు, 3 సెంటీమీటర్స్ హైట్ ఉంది. ఇప్పుడు మనం కింద ఉన్న హోస్ పైప్స్ అండ్ గ్యాస్ సప్లై చూద్దాం. ఈ హోస్ పైప్స్ క్వాలిటీ అయితే చాలా బాగుంది. ఈ ఎకానమీ మోడల్ సెగ్మెంట్లో చూసుకుంటే ఇది చాలా స్ట్రాంగ్గా ఉన్నాయి అండ్ ఎక్కడ కూడా తుప్పు పట్టే మెటల్ కనిపించట్లేదు. సో ఈ ప్రైస్ సెగ్మెంట్లో ఇంత స్ట్రాంగ్గా ఉండటం చాలా బాగుంది. ఇప్పుడు మనం ఒకేసారి 3 వెజల్స్ ఈజీగా కుక్ చేసుకోవచ్చో లేదో చూద్దాం. చూడండి, నేను ఒక రైస్ కుక్కర్, ఒక పెద్ద పాత్ర, అలాగే ఒక మీడియం సైజ్ కడాయి పెట్టాను. ఈ మూడింటి మధ్యలో అయితే స్పేస్ బాగానే ఉంది, మనం కంఫర్టబుల్గా కుక్ చేసుకోవచ్చు. ఇప్పుడు మనం రైస్ కుక్కర్ తీసేసి మిల్క్ ప్యాన్ పెట్టి చూద్దాం. పర్ఫెక్ట్. చూడండి, మూడిటికి ఎలాంటి డిస్టర్బెన్స్ లేకుండా ఒకేసారి కుక్ చేసుకోవచ్చు. కాకుంటే నాకు అనిపించింది ఏంటంటే ఈ బర్నర్స్ మధ్యలో స్పేస్ ఇంకొంచెం ఉంటే బాగుండేది అనిపించింది. ఎందుకంటే చూడండి, ఈ కడాయి హ్యాండిల్స్ అప్పుడప్పుడు ఇలా తగిలి స్పిల్ అయిపోవచ్చు. ఇంకొంచెం బర్నర్స్ మధ్యలో గ్యాప్ ఉండుంటే ఇలా హ్యాండిల్స్ తగలకుండా ఉండేవి అనిపించింది. బట్ ఓకే, మనం కొంచెం కేర్ఫుల్గా ఉంటే కంఫర్టబుల్గా యూజ్ చేసుకోవచ్చు. ఇప్పుడు మనం బర్నర్స్ వెలిగించుకొని చూద్దాం. చూడండి, ఇవి మీడియం సైజ్ బర్నర్స్ అయినా కూడా మంట చాలా ఎక్కువగా ఉంది. అండ్ ఈవెన్ స్మాల్ బర్నర్ కూడా నార్మల్ సైజ్ బర్నర్ లాగే ఉంది, ఫ్లేమ్ కొంచెం ఎక్కువగానే ఉంది. ఈ గ్యాస్ స్టవ్ గురించి నా పర్సనల్ ఎక్స్పీరియన్స్ షేర్ చేసుకుంటున్నాను. నాకైతే బిల్డ్ క్వాలిటీ, గ్యాస్ ఇన్లెట్, అలాగే ఫ్లేమ్ అయితే చాలా బాగా నచ్చాయి. ఎందుకంటే దీని క్వాలిటీ అయితే చాలా బాగుంది. కానీ కొన్ని డిసడ్వాంటేజ్ అనిపించాయి. ఒకటి బర్నర్స్కి మనం ఈ స్టవ్ కొన్న కాస్ట్కి ఇంకొక 1000 రూపీస్ యాడ్ చేసుకుంటే జంబో బర్నర్స్ కూడా వస్తాయి అదర్ బ్రాండ్స్లో. అలాగే ప్రైస్ ఇదే ఫీచర్స్తో మనకి వేరే బ్రాండ్స్లో ఒక 1000 రూపీస్ తక్కువగా వస్తాయి గ్యాస్ స్టవ్స్. అలాగే వారంటీ మనకి డోర్ స్టెప్ సర్వీస్ లేదు. ప్రోడక్ట్ని సర్వీస్ సెంటర్కి తీసుకెళ్ళి సర్వీస్ చేయించుకొని తీసుకురావాలి. ఇది నాకు డిసడ్వాంటేజ్ అనిపించింది. ఓవరాల్ చూసుకుంటే ప్రోడక్ట్ అయితే ప్రీమియం క్వాలిటీ, అసలు ఏ క్వశ్చన్ లేకుండా కళ్ళు మూసుకొని తీసుకోవచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. మా లేటెస్ట్ అప్డేట్స్ కోసం పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి.